안녕하세요. 오늘은 세계에서 가장 귀여운 강아지를 가진 나라 TOP10을 소개해드리겠습니다. 1. 일본 시바, 이누 작은 체구와 귀여운 얼굴로 사랑받습니다. 2. 미국 골든 리트리버 온순하고 친근한 성격이 특징입니다. 3. 영국 코커 스패니얼 귀여운 귀와 밝은 성격으로 유명하죠. 4. 프랑스 불도그 독특한 외모와 장난기 많은 성격이 매력입니다. 5. 독일 닥스훈트 짧은 다리와 긴 몸이 사랑을 불러일으킵니다. 6. 중국 샤페이 주름진 피부가 독특한 매력을 줍니다. 7. 호주 오스트레일리언 shepherd 활발하고 똑똑한 강아지입니다. 8. 캐나다 뉴펀들랜드 대형견이지만 온순하고 자상합니다. 9. 스코틀랜드 웨스트 하이랜드 화이트 테리어 작은 체구와 흰 털이 귀여움을 더합니다. 10. 러시아 사모예드 하얀 털과 웃는 표정이 매력적입니다. 이상 세계에서 가장 귀여운 강아지를 가진 나라 TOP10이었습니다. 감사합니다. 구독과 좋아요, 알람 설정 부탁해요.